ดีครับสวัสดีค่ะยินดีต้อนรับนะครับแขกท่านผู้มีเกียรติทุกท่านนะครับเข้าสู่บรรยากาศงานของเราในวันนี้กับงาน Thaifec Anuga Asia 2020 Live Streaming นะครับ So I would love to say a very good morning for every one of you distinguished guests ladies and gentlemen welcome to Thaifec Anuga Asia 2020 and on behalf of our event today it's such a very great honor to be here as a host and yes of course I am Gorawin Siri AksonAnd my name is Thanchanok Mahipat ka. Yes, of course, for this event, we have reaching to the 17th edition and Thaifec bringing you with a lot of interesting things right here. And there are 11 trade shows under one roof. The show contains the food and beverage ecosystem within on only one mega shows. And this event couldn't come this far without the support from the Department of International Trade Promotion or DITP together with the Thai Chamber of Commerce.TCC and also Cohen Messe from Germany and lastly Thailand Convention and Exhibition Bureau or TCEP and this event we have come this far and also the most important thing is to connect you with the right business partner. That's right, for Thaifec Anuga Asia 2020 we have 11 trade shows in three halls for hall 1 coffee and tea, food service and food technology for hall 2.Drinks, frozen food, fruits and vegetables, and meat for Hall 3, rice, sweets, confectionery, and seafood. For Hall 2/3, we have fine food, gourmet, basic food and drinks, delicatessen, international pavilions, Thai importers, and exporters. ครับผมงานของเรานะฮะมีด้วยกันทั้งหมด3ฮอครับเริ่มจัดตั้งแต่วันอังคารที่22นะฮะจัดเรื่อยไปจนถึงวันเสาร์ที่26กันยายนครับก็เรียกได้ว่า5วันเต็มๆนะฮะที่เรียกได้ว่าทุกอย่างของวงการอุตสาหกรรมอาหารนะครับรวมไปถึงเครื่องดื่มและแม้กระทั่งในเรื่องของเซอร์วิสต่างๆของวงการธุรกิจอาหารเนี่ยอยู่ที่นี่ที่เดียวนะครับเพราะฉะนั้นในงานของเราในครั้งนี้ผมว่าทั้งผู้ประกอบการผู้บริโภคนะครับแล้วก็ผู้ที่กำลังมองหาโอกาสต่างๆนะฮะนี่จะเป็นโอกาสที่สำคัญมากๆงานของเราในวันนี้ครับก็จะมีด้วยกันทั้งหมด5เซสชั่นนะครับในโซนงานของเราซึ่งแน่นอนครับในส่วนกลางของเราช่วงเวทีตอนเช้าเราจะเริ่มต้นในหัวข้อของ Top Innovative Product นะฮะซึ่งเราจะได้คัดตัวของ product ที่เป็นไฮไลท์ต่างๆมาหยิบยกนำเสนอให้กับคุณผู้ชมได้มีโอกาสรับชมครับตามมาด้วย Spotlight on Exhibitor นะครับก็จะมีการหยิบยกนะฮะผู้ประกอบการที่นำไอเดียดีๆที่น่าสนใจทำให้ทุกท่านได้รับชมกันด้วยเช่นเดียวกันนอกเหนือจากนี้เราจะมีโอกาสได้นำพาคุณผู้ชมครับไปสัมผัสแบบใกล้ชิดนะฮะสำหรับการเดินเที่ยวชมบรรยากาศงานซึ่งเราก็ได้หยิบยกหลากหลายบูธนะครับวันนี้เดี๋ยวเราจะพาไปเยี่ยมชมกันแบบใกล้ชิดนะฮะนอกเหนือจากนี้เรามีโชว์เคสที่น่าสนใจรอท่านอยู่ในช่วงตอนบ่ายด้วยเช่นเดียวกันครับค่ะและสำหรับในงานนี้นะคะท่านไหนที่กำลังชมถ่ายทอดสดทาง Facebook Live นะคะและอยากจะติดต่อกับผู้ออกบูธท่านไหนก็แล้วแต่นะคะสามารถเข้าไปที่เว็บไซต์ของพวกเราได้ค่ะที่ Thaifec Anuga Asia 2020นะคะแล้วก็เรามีข้อมูลของ Exhibitor ทุกท่านอยู่ในนั้นหมดเลยค่ะแล้วก็มี Contact Detail ด้วยค่ะครับผม So once again to wrap up in English today we have a lot of interesting thing up here on the set and also we will going to roaming into the overall event as well so starting for the first section this morning we were going to start with the top innovativeproducts that we selected the highlight booth to come up here and show their idea as well. Moving on to the second part, we will be talking about the spotlight on exhibitors. And also in the afternoon session, we will bring you to enjoy with the top trend and also spotlight on exhibitor again, but with roaming session. And in the afternoon, lastly session, we're going to be a showcase up here on the stage. All right, so without further ado, ladies and gentlemen, we were going to start the first session this morning is a top innovativeproduct highlight and let me starting with the first company that will come up here up on the stairs. It's Harada Corporation Thailand Company Limited who are selling plant-based meat. Yeah, so we will see how interesting it is. สวัสดีครับค่ะสวัสดีค่ะขอเชิญตรงกลางเลยนะคะAlright, before we get to know about the products right here, could you tell me briefly about your company please?So let me talk in Thai. ค่ะเชิญเลยค่ะค่ะผลิตภัณฑ์ของเรานะคะเป็นผลิตภัณฑ์ plant based meat หรือว่าเราเรียกว่า earth meat นะคะทำมาจากซอยอุ้ยขอโทษทำมาจากถั่วเหลืองค่ะครับค่ะตอนนี้เราเดี๋ยวเราให้ดู presentation นะคะว่าผลิต
ผลิตภัณฑ์ของเราเป็นยังไงบ้างคะรบกวนเปิดวิดีโอให้หน่อยค่ะเชิญรับชมนะครับเป็นวิดีโอนะครับ So we have a video presentation at...วันนี้นะคะเราได้เอาผลิตภัณฑ์นะคะ มาให้ชมด้วยอะค่ะโอ้โหคื อ condition ที่มานะคะจะเป็นเป็น frozen นะคะถ้าเกิดอันนี้เอาออกมาจาก frozen เลยก็จะเป็นรูปร่างหน้าตาแบบนี้เลยค่ะค่ะแล้วก็ปรุงรสมาแล้วนิดหน่อยเป็น seasoning นิดหน่อยค่ะแล้วจะมีเกลือมีปาปริก้าอย่างเงี้ยค่ะแต่ว่าถ้าเกิดเรานำมากริลแล้วก็จะเป็นลักษณะแบบนี้เส้นใยก็จะเหมือนแบบเราอยากให้มันเป็นเหมือนเนื้อไก่แบบเนี้ยค่ะอ๋อค่ะSo you want it to taste like chicken? Yes. Okay. Oh, sorry. ก็จะเป็นลักษณะแบบนี้ค่ะจะเป็นเนื้อไก่เลยค่ะเหมือนมากเลยค่ะแล้วทางด้านนี้ล่ะคะก็เป็นแบบที่กริลแล้วครับเป็นแบบกริลแล้วครับก็จะเห็นได้ว่าคือมันจะไม่ได้แตกต่างกันมากอะค่ะแล้วก็ถ้าเกิดว่าเราเอานำเป็นผลิตภัณฑ์แบบอย่างเช่นอาหารไทยอย่างแบบแกงเขียวหวานพวกกะทิหรือว่าน้ำซุปต่างๆอะค่ะก็จะแอบซอบในเนื้อสัมผัสของมันได้ดีค่ะค่ะแล้วที่บอกเป็น frozen food คืออยู่ได้นานกี่เดือนเชลฟ์ไลฟ์เป็น15เดือนค่ะ15เดือนอยู่ในอุณหภูมิลบ10ต้องแช่แข็งค่ะอยู่ที่อุณหภูมิประมาณเท่าไหร่ครับที่ต้องเก็บเป็น frozen food อะไรนะคะถ้าจะเก็บเป็น frozen food เนี่ยควรจะรักษาที่อุณหภูมิประมาณเท่าไหร่ครับ-18ค่ะลบ-18ค่ะขึ้นไปนะครับอยู่ในช่องฟรีซต้องเก็บในช่องฟรีซเท่านั้นค่ะครับผมทีนี้ผมเรียนสอบถามนิดนึงฮะไอเดียที่เริ่มต้นมาทำเป็นลักษณะของเนื้อสัตว์แปรรูปแบบนี้นะทำไมถึงตัดสินใจเริ่มทำฮะ So can you ask him Okay So I would like to ask about the inspiration why you why you decide yourself to create something like this at first there's two points why the reason we focus on this process at first weNo, we are focusing on developing food culture, new food culture, uh-huh. and new choice of food. But this is one point of we are focusing on. And then we analyzed consumers' requirements, actually three, for plant-based meat, healthy, and then good taste, and then satisfied. These requirements are there, actually. So,finally, with using this product, we have succeeded to launch this product. How long have you been doing this thing? Please? How long have you been doing this thing? Actually, totally in Thailand. Totally new launched. Oh, it's already new launched yes, here, this but, year? Yes. Actually, 3 months ago. 3 months ago. Yes. But in Japan or Singapore, we already started. Ah. And then now we are planning to Vietnam.Korea and Taiwan also. Okay, so you already start exporting the product to other countries. Oh yeah, correct. Yeah. Yes. And are you looking for distributors at this event? Oh yes, correct. Or no, partners? Not only distributor, like a hotel, restaurant. Hotels, yes. Okay. Yeah, something like that. Actually, in the future, we are planning to exhibit, expand the business to consumable market also.Okay. Consumable market is like a supermarket. Mm. Right, right. So hotel, restaurant, supermarket. Retail store. Yeah. So. ก็ทางด้านฝั่งสิงคโปร์แล้วก็ญี่ปุ่นที่เราลอนช์ไปแล้วอะค่ะ
ก็จะเป็นของในส่วนของโรงแรมแล้วก็เหมือนเป็นแคนทีนในบริษัทอ่ะนะคะแล้วก็เป็น manufacturer ค่ะที่ประเทศสิงคโปร์ค่ะแล้วก็ในเมืองไทยเราก็เลยคิดว่าเราจะมี target แบบลักษณะเดียวกันนะคะค่ะแล้วถ้าเกิดมีท่านไหนสนใจที่จะมาขอเป็น importer อย่างเงี้ยได้ไหมคะไปที่เขาจะมีตลาดที่เขา specialize ก็ได้เช่นเดียวกันนะคะ so we're looking forward to export and import if you want to import it because we have international audience watching live on Facebook yes correct yes so they can also work with you and import to their countries yeah our Singapore branch or our Japan head office or something like that we can contact you but the headquarters is located in Osaka Japan Osaka Japan. Okay. Which means that actually all the product here in Thailand we import from Japan? No, actually come from Europe. This product come from Europe. Originally where it's from? I can please? Originally where it's from? Home country of this company? Netherlands. I see. Okay. But just start launching here in Thailand only 3 months ago. Yes. Okay. So could please allow me to wrap up once again in Thai ครับผมนี่ก็เป็นอีกหนึ่งทางเลือกนะครับสำหรับผู้ที่มองหารูปแบบของเนื้อสัตว์ที่ไม่ได้ใช้เนื้อสัตว์ครับนี่เป็น plant-based meat โดยหลักๆแล้วเป็นการนำโปรตีนนะฮะที่มาจากถั่วเหลืองนะครับมาผ่านกรรมวิธีต่างๆนะครับแล้วก็นำรังสรรค์ออกมานะครับผ่านในรูปแบบของการเก็บแบบ frozen food นะครับซึ่งสามารถเก็บได้ยาวนานมากถึง15เดือนนะครับแล้วก็สามารถนำไปปรุงรสต่างๆแม้กระทั่งต้มผัดแกงทอดสามารถทำได้หมดเลยอย่างที่หยิบยกขึ้นมาด้านบนเวทีนะฮะถ้วยที่อยู่บริเวณด้านขวาก็จะเป็นสำหรับการนำไปผ่านกรรมวิธีการกริลหรือว่าการย่างใช่ไหมฮะย่างมาเป็นที่เรียบร้อยแล้วใช่ค่ะอันนี้เป็นย่างนะคะท่านใดที่สนใจนะครับไม่ว่าจะเป็นกลุ่มของผู้ประกอบการกลุ่มของโรงแรมนะครับหรือว่าอาจจะมองเห็นโอกาสในการต่อยอดผลิตภัณฑ์ที่เราหยิบยกขึ้นมาในช่วงเช้าวันนี้นะครับก็สามารถติดต่อได้เลยในส่วนของบริษัทฮาราดะคอร์ปอเรชั่นครับบริษัทวันนี้นะฮะก็มาร่วมออกบูธกับเราด้วยนะฮะอยู่ที่โซน F หมายเลข20นะครับ F 20ครับผมขอบคุณมากเลยนะคะที่มาร่วมพูดคุยบนเวทีกับเราขอบคุณมากค่ะ Thank you very much ขอบคุณครับ Thank you very much ขอบคุณครับค่ะนี่ก็จะเป็นโปรดักต์ที่น่าสนใจนะจริงๆที่เราได้มีโอกาสหยิบยกขึ้นมาในหลายๆวันที่ผ่านมานะครับสิ่งหนึ่งที่เราสองคนสัมผัสได้นะครับก็คือนวัตกรรมใหม่ๆที่พยายามที่จะเน้นเรื่องของสุขภาพข้างในคือทุกอย่างเนี่ยที่ขึ้นมาส่วนใหญ่แล้วนะครับอาจจะไม่ได้พูดถึงรสชาติซะส่วนใหญ่แต่พูดถึงความมีประโยชน์ของมันโภชนาการนะฮะโภชนาการนั่นเองนะครับเพราะว่าจริงๆแล้วท้ายที่สุดเนี่ยเราอาจจะเคยได้ยินคำหนึ่งว่าของอร่อยจะทำไมฮะก็อาจจะไม่มีประโยชน์เท่าไหร่นะฮะคือเพราะฉะนั้นแล้วท้ายที่สุดเนี่ยบางทีเราอาจจะต้องมาคอนเซิร์นในเรื่องของโภชนาการนะฮะซึ่งอันนี้ก็เป็นเทรนด์ในปัจจุบันที่เราก็จะค่อยๆร่วมกันอัปเดตกันไปเรื่อยๆนะฮะเดี๋ยวเราไปกันต่อนะครับในเรื่องของวงการธุรกิจอาหารนะครับว่ามีอะไรที่น่าสนใจกันต่อบ้างนะครับยังคงเป็นไฟฟู้ดนะคะคุณแม็กครับผมยังคงอยู่ในเซกเมนต์ของไฟฟู้ดครับซึ่งบริษัทต่อมาครับเขาก็ทำในลักษณะของเป็นพวกเส้นต่างๆนะฮะไม่ว่าจะเป็นเส้นพาสต้าเส้นเส้นเฟ้อแล้วก็รวมไปถึงพวกกลุ่มของเส้นก๋วยเตี๋ยวต่างๆนะความน่าสนใจจะเป็นยังไงเดี๋ยวเรามาดูกันนะครับ So up next we are still in the segment of fine food and I would like to bring everyone with you to see and also right here up on the set you already see that we bring upthe rice noodle and how we make it is and also how interesting it is let's come and meet the representative from Kenmin Food Thailand Company Limited big round of applause สวัสดีครับสวัสดีค่ะเชิญตัวกลางเลยนะคะเชิญเลยครับเลยค่ะสวัสดีค่ะสวัสดีค่ะอ๋อนิดหน่อยโอเคได้เดี๋ยวช่วยนะคะโอเคครับผมฮาชิมามาชิเตะวัตชิวาเนนซิเดสโดโซยูชิโก Thank you ขอบคุณค่ะ Alright so first of all could you speak close to the mic ใช่ okay. ต้องเข้าค่ะ First of all I would like you to introduce your company first โอเค so ผมแนะนำบริษัทแม่นะครับบริษัทแม่อยู่ที่ญี่ปุ่นจังหวัดโคเบนะครับค่ะก็พอดีปีนี้ก็70ปี70ปีใช่ครับก็อันนี้บาซารีโชคดีนะครับแล้วก็ไอ้ก็ตัวนี้ก็ได้รางวัลแล้วก็โชคดีมากนะครับได้รางวัลด้วยใช่ครับใช่ครับก็บริษัทลูกก็อยู่ที่จังหวัดชลบุรีนะครับอ๋อใกล้ๆกรุงเทพเลยใช่ครับใช่ครับแล้วก็33ปีที่แล้วนะครับอ๋อบริษัทแม่อยู่ที่ญี่ปุ่นใช่70ปีปาริตี้ซิงคาโก้จังหวัดชลบุรีนะครับ
ค่ะบริษัทลูกอยู่ที่ชลบุรีใช่ครับ30 years in ชลบุรีใช่ครับใช่ครับว้าว that's a long time โอเคครับครับค่ะแล้วของเราผลิตก็เส้นหมี่แล้วก็เส้นฝูไอแล้วก็เส้นไรซ์พาสต้าปกติใช่ปกติก็พาสต้าก็ใช้เป็นไส้ใช่ไหมครับแต่ว่าก็ของเราก็ใช้ข้าวนะครับค่ะแล้วก็ไรซ์เปเปอร์ประมาณนี้นะครับครับคือพยายามที่จะนำเสนอทางเลือกใหม่ปกติใช้เป็นพวกแป้งใช่ครับแต่อันเนี้ยทางบริษัทเคนมินฟู้ดเนี่ยเราเลือกที่จะใช้ข้าวมาเป็นวัตถุดิบหลักในการที่จะแปรรูปใช่ครับออกมาเป็นเส้นในรูปแบบต่างๆเพราะฉะนั้นก็ของเราก็มีสติปเกตกลูเตนฟรีนะครับค่ะสินค้าทั้งหมดก็กลูเตนฟรีหมดเลยนะครับกลูเตนฟรีด้วยใช่ครับใช่ครับเพราะฉะนั้นก็เราก็อยากได้ซัพพอร์ตของแพ้อาหารกลูเตนฟรีนะครับซัพพอร์ตของอาหารนะครับใช่เดี๋ยวนี้คนแพ้กลูเตนเยอะค่ะใช่ครับก็สมัยก่อนก็ไม่ก็มีเท่าไหร่แต่ว่าก็สมัยนี้ก็เด็กๆก็แพ้อาหารก็กลูเตนหรือว่าก็เป็นสารก็มีอยู่ใช่ไหมครับก็เลยก็ผมอยากซัพพอร์ตนะครับก็นโยบายบริษัทแม่นะครับค่ะอ๋อดีเลยเป็น policy ที่ดีนะคะก็คือแบบ support ในจุดนี้ว่าเพราะเดี๋ยวนี้คนสมัยนี้แพ้กลูเตนเยอะใช่ครับเพราะเด็กรุ่นใหม่คือจริงไม่ทราบเกิดอะไรขึ้นแต่ว่าจำนวนคนที่แพ้กลูเตนเพิ่มขึ้นเรื่อยๆทุกปีเลยนะคะใช่ครับใช่ถูกต้องครับก็เลยอยากจะให้บริโภคครับสิ่งที่ทานแล้วไม่เกิดอะไรขึ้นแน่นอนใช่ครับใช่ครับเพราะว่าทำมาจากข้าวใช่ครับว้าวก็อยู่ในบริษัทอยู่ในโรงงานก็เป็นสารก็ไม่มีเลยนะครับมีแต่ข้าวแล้วก็แป้งแค่นั้นนะครับแค่นั้นเองใช่ครับแล้วรสชาติมันจะเหมือนข้าวไหมคะไม่เหมือนครับก็อันนี้ไอ้สินค้านี้ก็รสชาติมีแล้วก็เลยก็ลูกค้าก็ไม่ต้องทำอะไรก็ได้นะครับก็หมายความว่าถ้าข้าวเส้นหมี่ปกติก็ต้มใช่ไหมครับใช่ค่ะต้มแต่ว่าใช่ต้มแล้วก็ผัดหมี่ใช่ไหมครับแต่ว่าไม่ต้มนะครับก็ชาโปกาตาแล้วก็ผักแล้วแต่ลูกค้าหมูก็ได้ไก่ก็ได้ครึ่งก็ได้แล้วก็ปัดแล้วก็ใส่เส้นหมี่แล้วก็ใส่น้ำแล้วก็ปิดฝาก็แค่3นาทีเองก็กินได้เลยนะครับเส้นก็สุกเลยใช่ครับครับเพราะว่ารสชาติมีแล้วก็ขั้นตอนโปรดักชั่นของเราก็เช่นน้ำซุปก็เลยก็รสชาติมีแล้วนะครับอ๋อก็ทำง่ายๆเหมือนบะหมี่กึ่งสำเร็จรูปทั่วไปเลยใช่ครับเพียงแต่สุขภาพดีขึ้นเพราะว่าทำมาจากข้าวใช่ครับค่ะแล้ววันนี้เนี่ยเราตามหาพาร์ทเนอร์ประเภทไหนบ้างคะอะไรนะครับเราตามหาพาร์ทเนอร์ก็คืออยากให้มีเป็น buyers or distributors เพราะว่าสินค้านี้ก็ขายที่ญี่ปุ่นก็ขายดีที่สุดนะครับก็แชร์ที่มาร์เก็ตก็ประมาณ 60% ขึ้นไปนะครับที่ญี่ปุ่นนะครับแต่ว่าที่เมืองไทยก็เริ่มขายประมาณ30ปีที่แล้วแต่ว่าก็ไม่อยู่เท่าไหร่นะครับก็เลยก็ผมหนึ่งก็ขยายตลาดที่เมืองไทยแต่ว่าสินค้าใหม่อันนี้ยากิบีฟุ่งอันนี้ก็ขายสหรัฐอเมริกาหรือว่าสหรัฐอเมริกาใช่ครับใช่ครับก็คือมีทั้งส่งออกใช่ไปตลาดต่างประเทศด้วยใช่เพราะฉะนั้นก็ผมหาดิสทริบิวเตอร์นะครับโอเค but the manufacturer is originally in Chonburi ใช่ครับโอเค you have been working in thisRight. Industry almost 30 years already, right? ครับ Okay. How many months have this product been launched in Thailand? Have you sold are these two on market in Thailand yet? Are you selling it in Thailand right now? ประมาณ3ปีที่แล้วนะครับ3ปี Oh, this is 3 years in Thailand already? ใช่ครับ Okay. ก็อันนี้ขายได้ประมาณที่ Fuji Super หรือว่าFoodland Tops ใช่ครับแล้วก็ Donkey นะครับซื้อได้อยู่ขายได้อยู่ขายได้ใช่ครับแต่ว่าผมอยากขยายตลาดที่ประเทศที่มากกว่านะครับก็เลยก็ผมพัฒนาสินค้านี้ก็อันนี้ก็ซีอิ๊วญี่ปุ่นแต่ว่าอันนี้ก็ซีอิ๊วญี่ปุ่นก็กลูเตนฟรีนะครับกลูเตนฟรีเหมือนกันใช่ครับแล้วก็ไม่ใส่ไก่ไม่ใส่หมูไม่ใส่หมูก็เลยก็ทุกศาสนาก็กินได้หมดเลยค่ะก็ส่งไปที่ซาคามาราเมโกก็ไม่มีปัญหา and only 230ใช่ low calorie ด้วยนะครับ low มาก it's very low for one meal ใช่บะหมี่ก็ขั้นตอน production ก็โทษใช่ไหมใช้น้ำมันแต่ว่าคนเราก็ไม่ใช้น้ำมัน open จุ๊ยก็เลยก็ calorie ก็ทำนะครับ calorie ต่ำมากแค่เราใส่น้ำร้อนแล้วก็ทานได้เลยแล้วก็อิ่มท้องเลยใช่ครับโอ้ทานง่ายมากเลย very convenient ครับค่ะ
So if you're watching live on Facebook and you would like to import these rice noodles to your country and sell it, I think it's such a big opportunity because there are not many rice noodles yet. I haven't seen one, to be honest. This is the first time I see it. So I think it's a very good idea that you have. So it's business opportunity. So please contact Ken Min Foods. And if you're watching live overseas and you want his contact, we have it on our website. So check out on Thaifex Anuka Asia 2020 for your contact. ครับ so they can contact you directly. แล้วก็สุดท้ายได้ไหมครับค่ะได้เลยค่ะพอดีวันที่30ตุลานะครับก็ที่ไอ้ซูเปอร์มาร์เก็ตฟูจิซุค่ะ30ตุลาสาขา2ก็ผมทำโปรโมชั่นนะครับครับใช่ก็ไอ้สุขุมวิท39สุขุมวิท39ใช่ครับ I used to live there ไม่ใช่ฟูจิซุเปอร์นะครับฟูจิใช่ครับฟูจิสุขุมวิท39ใช่ครับ I used to live there ครับก็ผมปัดด้วยแล้วก็ให้จิ้มด้วยแล้วก็ราคาเต็มๆก็25บาทแต่ว่าผมให้ราคาพิเศษ19บาทก็ทุกคนถ้าสนใจก็มาหาผมได้ไหมครับหรือว่าเชิญที่บูธเลยได้ครับมีชิมไหมคะตอนนี้ก็ชิมมีนะครับมีด้วยนะคะนั่นเดี๋ยวให้หลายๆท่านไปชิมที่บูธเลยบูธอยู่ที่ที่สนใจไปได้เลยนะฮะ22ใช่ครับใช่เลยค่ะ22นะครับโอชิเดสกะโอชิเดสอร่อยมากครับขอบคุณด้วยครับที่ขึ้นมาแชร์ผลิตภัณฑ์ดีๆนะครับแล้วก็บอกต่อให้กับแขกผู้ชมที่รับชมอยู่นะฮะได้มีโอกาสทำความรู้จักด้วยนะครับขอบคุณมากค่ะโดโซริกาโตเซมะโอเค so once again for those who are interested with the rice noodle and if you are living in overseas and you see that there were going to be another opportunity to import to your country and you would like to be the distributor feel free to check the exhibitor contact directly in Thaifex website and yes of course if you got a chance to come and visit our Thaifex Anuga Asia 2020 feel free to come around the booth located at E22 coming up next นะคะ we are on to coffee and I can see coffee beans over here but to make sure whether I'm correct or not let me talk to the person himself let's welcome espresso man supply company limited on stage ค่ะขอเล่นเชิญค่ะสวัสดีค่ะสวัสดีครับถูกต้องใช่ไหมคะเป็น coffee roast นะคะ coffee bean ใช่ค่ะแค่ชื่อก็บอกแล้วค่ะ espresso man supply company limited ค่ะใช่ครับบริษัทเกี่ยวกับกาแฟแน่เลยครับก็เราเป็นโรงคั่วกาแฟนะครับแล้วก็เราอยู่ในธุรกิจซัพพลายเชนให้กับร้านกาแฟต่างๆทั้งบ้านเรามีอุปกรณ์นะฮะเรามีวัตถุดิบที่คาเฟ่ที่ร้านกาแฟต้องใช้นะครับก่อนอื่นเลยเนี่ยผมอยากจะขออนุญาตให้แนะนำตัวก่อนละกันนะครับสวัสดีครับผมต่อพงษ์ตันตราพรนะครับก็เรามาจากบริษัทเอสเปรสโซแมนซัพพลายนะครับผมคุณต่อพงษ์ครับในบริษัทเอสเปรสโซแมนซัพพลายเนี่ยนะฮะเรามีประวัติความเป็นมายาวนานแค่ไหนแล้วครับก็ตอนนี้เราเข้าสู่ปีที่12แล้วครับ12ปีแล้วในวงการธุรกิจกาแฟใช่ครับนะฮะซึ่งตัวของบริษัทเองเนี่ยตั้งอยู่ที่จังหวัดเชียงใหม่ไม่ใช่ครับเท่าที่เราโรงครัวของเราอยู่พัทยาออฟฟิศเราเฮดออฟฟิศเราอยู่ที่กรุงเทพครับครับผม So Espresso Man has been operated in Thailand for 12 years And let me ask who's the founder Are you the founder Yes sir Okay so we with the founder himself soStay tuned and watch closely โอเคค่ะนั้นเดี๋ยวขอเชิญแนะนำผลิตภัณฑ์ได้ไหมคะว่าวันนี้เรามีอะไรคะก็วันนี้เรามีโปรดักที่ได้รับเลือกเป็นเรียกว่าเป็นโปรดักไฮไลท์ของงานนี้เหมือนกันนะครับเป็นกาแฟที่เป็นเบลนด์นะฮะในเบลนด์นี้เราชื่อว่าอิลทาโดเบลนด์นะฮะชื่อเป็นอิตาเลียนแต่ว่าตัวเมกาแฟเนี่ยเป็นกาแฟไทยอยู่ 50% ครับแล้วก็เนื่องจากบริษัทเราเนี่ยเราสนับสนุนเกษตรกรไทยนะครับเราก็เลยมีเม็ดกาแฟตัวนี้ตัวเม็ดที่ใช้เนี่ยมาจากแม่จันใต้เชียงรายนะครับแล้วก็อีก 25% เนี่ยก็จะเป็นบราซิลแล้วก็อีก 25% ที่เหลือก็จะเป็นโคลอมเบียถามนะทำไมถึงต้องผสมกันนะคะปกติเนี่ยเม็ดกาแฟ1ชนิดเนี่ยจะไม่สามารถใหรสชาติที่ครบทุกรสได้นะครับเพราะฉะนั้นเราต้องเอามาทำเป็นเบลนด์ก็คือเอามาผสมกันเพื่อปรับจูนรสชาตินะครับค่ะครับก็เลยกลายเป็น 50% ไทย coffee roast 25% Brazil and then 25% Colombia ครับค่ะ mixture แล้วแรงบันดาลใจนี่คืออะไรคะจากการก็จริงๆ product ตัวนี้เป็น product ที่อยู่คู่กับบริษัทเรามานานนะครับก็มีการปรับปรุงมาหลายเวอร์ชันนะครับเพราะว่าเราจะรับฟีดแบ็กจากลูกค้ามาแล้วก็ค่อยๆเอามาปรับจูนรสชาติ
ปรับโปรไฟล์ในการคั่วปรับแหล่งเม็ดกาแฟอย่างเงี้ยครับแต่ว่าหลักๆที่เราอยากจะส่งเสริมก็คือตัวกาแฟไทยจริงๆที่บริษัทเรามีกาแฟไทยที่ได้รับรางวัลในเวทีประกวดมากมายนะครับเรียนสอบถามนิดนึงดีกว่า3แพ็คเกจที่นำขึ้นมานี่เหมือนกันหมดเลยจริงๆเหมือนกันหมดครับเหมือนกันหมดนะแสดงว่านี่คือตัวที่ขายดีที่สุดเป็นหนึ่งในตัวที่ขายดีที่สุดครับใช่ครับนะฮะนอกเหนือไปจากเมล็ดกาแฟแล้วนะครับทางเอสเปรสโซแมนซัพพลายเนี่ยนะฮะเราเห็นบอกว่ามีพวกเครื่องชงหรืออะไรอย่างงี้ด้วยไหมฮะใช่ครับก็หลักๆเนี่ยในส่วนของซัพพลายเชนเนี่ยครับสมมติว่าถ้าลูกค้าต้องการจะเปิดร้านกาแฟเราก็จะมีอุปกรณ์เครื่องชงเครื่องบดกาแฟแล้วก็วัตถุดิบที่ต้องใช้ตอนนี้เรามีตัวนมถั่วเหลืองที่เป็นนมออร์แกนิกแล้วก็เป็นตัวที่ได้รับความนิยมมากในเมืองกาแฟของโลกนะฮะคือเมลเบิร์นซิดนีย์อะไรเงี้ยฮะก็ใช้นมถั่วเหลืองตัวนี้ถามในเรื่องของตลาดนิดนึงดีกว่าในปัจจุบันนี้นะฮะตัวของเมล็ดกาแฟเองมีการส่งออกไปในตลาดต่างประเทศบ้างแล้วหรือยังครับตอนนี้ส่งออกเราเพิ่งเริ่มนะครับเพิ่งเริ่มนะครับหลักๆเราก็ซัพพลายในประเทศเป็นหลักแล้วตอนนี้ในความมุ่งหวังของการมางานไทเฟกในครั้งนี้นะฮะจุดประสงค์ความตั้งใจเป็นยังไงบ้างครับก็จริงๆเราอยากได้ลูกค้าต่างประเทศนะครับก็คือถ้าเกิดว่าลูกค้าสนใจที่จะส่งออกหรืออะไรอย่างเงี้ยครับแล้วก็มีโปรดักต์ที่พร้อมทั้งจริงทั้งส่วนของraw mat นะฮะวัตถุดิบอย่างเม็ดกาแฟดิบเนี่ยเราก็ส่งออกได้นะครับแล้วก็ถ้าอยากจะให้เราทำเป็น OEM ให้นะฮะเราก็เป็นโรงงานที่พร้อมนะครับ So we looking for importers so for all foreigners who are watching these are mainly Thai based coffee roast because it's 50% Thai actually from Chiang Rai farm ถูกไหมฮะ farm ที่เชียงรายเชียงราย is the northern part of ThailandAnd it's very well known of the coffee farm, so it's really popular. And also, you want to import it. You want people to import it to their countries. Do you have any country in mind that you want to export to? We getting start from Japan, Dubai already. Yeah. Japan, Dubai, yeah. Asia, because we have a lot of Singaporeans and Chinese audience watching. Do you wanna? Maybe Vietnam. Yeah. Huh.So actually, I could say that any country who interesting, yeah, because this can go so far. And if you see that there will be potential enough to grow in your country, feel free to contact directly. Because if you see that the roast bean that we brought here, the one that we're showing here in the package is combined with 50% Thai bean and also 25% Brazil and 25% left will going to be Colombia. Yeah, this one is the most popular one and the bestseller one as well. So if you're interested, feel free. And if you got a chance to come and visit our Thai Fact event, feel free to go around at the booth FF07 and also you can try as well at the booth. Yes, we are ready to serve there.โอเคนะฮะในงานของเรามีให้ได้ลองชิมกันด้วยนะครับก็ต้องขอบคุณด้วยนะฮะที่มาแชร์ข้อมูลกับเรานะฮะ Thank you for coming and sharing with us ขอบคุณมากค่ะขอบคุณมากค่ะโชคดีนะคะขอให้เจอเนื้อคู่นะคะค่ะนะฮะก็ผ่านไปนะครับนี่ก็จะเป็นผลิตภัณฑ์กาแฟครับแล้วก็ถือว่าเป็นอะไรที่เราหยิบยกเสน่ห์ความเป็นไทยนะฮะเมล็ดกาแฟทางตอนเหนือของเราเนี่ยโดยเฉพาะเชียงรายก็ขึ้นชื่ออยู่แล้วนะครับในเรื่องของเมล็ดกาแฟที่มีกลิ่นอายความเป็นไทยใครชอบกาแฟแบบความเข้มๆนะครับในอารมณ์แบบไทยๆนะผสมผสานกับกลิ่นอายนะของบราซิลแล้วก็โคลอมเบียนะผมว่ามันเป็นการเบลนด์กันอย่างลงตัวนะแต่ว่าพูดไปอาจจะไม่เห็นภาพเพราะฉะนั้นใครที่สนใจหรือแม้กระทั่งท่านที่อาจจะรับชมอยู่นะครับโดยเฉพาะในวันพับบิกเดย์วันศุกร์นะฮะแล้วก็วันเสาร์25และ26นะอยากจะลองเชิญชวนมาชิมครับเพราะว่าจริงๆแล้วไม่ได้ตั้งใจว่าอยากจะต้องส่งออกอย่างเดียวเพราะว่าวันนี้นะฮะตลาดในประเทศไทยของเราผมว่าธุรกิจกาแฟเองก็กำลังเติบโตอยู่เหมือนกัน ด้วยนะฮะไปกันต่อเลยดีกว่านะครับสำหรับโปรดักชิ้นต่อไปที่เราจะหยิบยกขึ้นมาด้านบนเวทีนะครับอยู่ในแคตตากรีของความเป็นออร์แกนิกนะฮะซึ่งน่าสนใจมากๆนะครับอันนี้จะเป็นเรื่องของชานะชาในหลากหลายประเภทนะครับ so moving next we're going to be organic segment and I would like to invite the representative from Thai Organic Trade Association to come up and talk with us สวัสดีครับสวัสดีค่ะเชิญตรงกลางเลยนะคะสวัสดีครับผมสวัสดีค่ะ all right ค่ะเป็นคนผู้หญิงท่านแรกบนเวทีวันนี้เลยใช่ค่ะมีแล้วนะฮะท่านอ๋อใช่มีแล้วท่านที่สองนานๆจะได้เจอคุณผู้หญิงบนเวทีทีนะคะครับผมวันนี้เป็นยังไงบ้างคะ
มาด้วยรอยยิ้มสดใสได้มีอะไรมานำเสนอมาด้วยกัน2บริษัทค่ะแต่ของโอจะเป็นตัวแทนจากบริษัทชื่อ Top Organic and Supply จำกัดค่ะของเราจะจำหน่ายสินค้าภายใต้แบรนด์ Capital Organic Capital Organic ค่ะใช่ค่ะก็จะเป็นสินค้าที่ได้รับมาตรฐานเกษตรอินทรีย์ระดับสากลทุกชนิดเลยได้ค่ะก็เป็นที่น่าเป็นสามารถไว้วางใจในเรื่องของสินค้าเราได้ค่ะทำลักษณะของสินค้าออร์แกนิกแบบนี้มานานแล้วหรือยังครับนานแล้วค่ะก็คือจริงๆเราส่งออกค่ะเป็นหลักก่อนค่ะแล้วก็พอมีลูกค้าในไทยมีสอบถามเข้ามาบ้างอะไรอย่างเงี้ยค่ะก็เลยมีทำจำหน่ายในไทยด้วยค่ะก็ตอนนี้ก็มีทั้งส่งออกแล้วก็ทั้งในประเทศค่ะครับผมแต่ว่าเริ่มจากการส่งออกก่อนใช่ค่ะนะฮะโอ้โหถือว่าเป็นการพลิกเหมือนกันนะเพราะว่าผู้ประกอบการที่โดยเฉพาะเป็นคนไทยเนี่ยส่วนมากก็จะเริ่มจากภายในสิ่งที่ใกล้ตัวก่อนก็คือตลาดในประเทศนะครับแต่ว่าอย่างของทางของแบรนด์เองเนี่ยนะฮะก็คือเริ่มโฟกัสซิ่งที่ตลาดโอเวอร์ซีเลยนะแปลว่าตอนนั้นคือเรามีช่องทางของเราอยู่เรียบร้อยแล้วหรือเปล่าฮะใช่ค่ะจริงๆเราส่งออกข้าวเป็นหลักก่อนค่ะแล้วก็มาแปรรูปเป็นผลิตภัณฑ์ที่เกี่ยวกับข้าวมาเรื่อยๆค่ะก็จะมีเส้นก๋วยเตี๋ยวบ้างแผ่นแป้งบ้างอะไรอย่างเงี้ยค่ะครับผมเริ่มจากข้าวใช่ค่ะแล้วก็ส่งออกไปที่เมืองนอกใช่ค่ะตอนนี้ตลาดหลักของเราอยู่ที่ไหนฮะอยู่เป็นยุโรปค่ะยุโรปเป็นหลักโอ้นะก็คือตอนนี้เข้าไปที่ในโซนของยุโรปเป็นที่เรียบร้อยแล้วในโซนเอเชียเป็นไงบ้างครับก็บ้างค่ะเริ่มทยอยเข้ามาบ้างเริ่มทยอยเข้ามาบ้างนะฮะอ่ะทีนี้มาเจาะลึกดีกว่าไฮไลท์ของข้อดีว่าทำไมต้องเป็นผลิตภัณฑ์ของบริษัทเรานอกเหนือไปจากความเป็นออร์แกนิกที่ว่านี้นะแต่ละอันมีซิกเนเจอร์อะไรที่น่าสนใจบ้างครับค่ะก็อย่างที่แจ้งว่าตอนแรกเนี่ยเราส่งออกข้าวเป็นหลักก่อนแล้วก็เราก็เลยเอาข้าวเนี่ยมาทำเป็นก๋วยเตี๋ยวเพื่อเพิ่มคุณค่าทางโภชนาการให้กับผู้บริโภคแล้วก็สีของเส้นก๋วยเตี๋ยวเราก็จะไม่มีการใส่สีที่เป็นสีสารของสารเคมีก็จะเป็นสีของข้าวเลยค่ะอย่างตัวนี้ค่ะก็จะเป็นข้าวขาวผสมขมิ้นค่ะแล้วก็ตัวนี้ก็จะเป็นข้าวกล้องก็คือเส้นก๋วยเตี๋ยวก็จะเป็นสีของข้าวกล้องเลยค่ะแล้วก็จะมีข้าวแดงค่ะข้าวขาวแล้วก็ข้าวดำนี่ค่ะก็จะเป็นสีตามนั้นเลยใช่ค่ะ how many types do you have 6 5 no 5 5ใช่มั้ยคะค่ะขออนุญาตยกตัวอย่างอันนี้นะคะเส้นก๋วยเตี๋ยวข้าวกล้องอินซีใช่ค่ะ organic brown rice noodle ใช่ค่ะ so it's still brown color if you can see it closely so each rice noodle would remain its own color like this one is a little bit of orange ใช่ไหมคะเหลืองทูมาริชค่ะเป็นขมิ้นใช่ค่ะจอกเหลืองๆส้มโอเคไม่ส้มนะคะนี่สีเหลืองนะคะอยู่ตรงนี้อันนี้เป็นเทอร์มิริกอันนี้เป็นขมิ้นนะคะแล้วก็เดี๋ยวยกตัวอย่างอีกอันนึงแล้วกันค่ะอันนี้เป็นข้าวกล้องแดงอินซีออร์แกนิกเรดไรซ์นูโดสีก็จะเป็นอ๋อสีแดงจริงด้วยทุกอย่างยังเป็นสีเดิมหมดเลยค่ะใช่ค่ะทีนี้พูดถึงในตลาดในประเทศครับตอนนี้เป็นยังไงบ้างตลาดในประเทศเราจะมีวางจำหน่ายตามร้านค้าเพื่อสุขภาพค่ะอย่างเลมอนฟาร์มเนี่ยเรามีทุกสาขาแล้ววางจำหน่ายได้แล้วค่ะเลือกซื้อกันได้เลยทีนี้เจาะไปถึงในเรื่องของรสชาติกันบ้างดีกว่านะครับแต่ละสีที่คัมอัพกันมาในหลากหลายรูปแบบเนี่ยเรื่องของรสชาติเนี่ยมันแตกต่างกันด้วยไหมฮะรสชาติจะเหมือนเรากินข้าวขาวข้าวกล้องข้าวแดงข้าวดำเลยค่ะแต่ความอร่อยก็ความมีคุณค่าทางโภชนาการก็ยังอยู่อาจจะแตกต่างกันใช่แล้วเท็กเจอร์ของตัวเส้นก๋วยเตี๋ยวแล้วฮะมันมีความหนึบที่แตกต่างกันไหมมันก็จะมีความเหนียวความนุ่มมากกว่านิดหนึ่งในแต่ละสีในแต่ละรูปแบบค่ะอย่างข้าวกล้องค่ะก็จะมีความเป็นเท็กเจอร์ที่แน่นหน่อยมันก็จะเป็นแบบหนึบหน่อยอย่างเงี้ยค่ะอย่างนี้ด้วยแพ็กเกจจิ้งแบบนี้ครับเราสามารถเก็บที่อุณหภูมิห้องปกติได้นานแค่ไหนครับได้เลยค่ะเก็บได้นานแค่ไหนถ้าแกะแล้วอย่างนี้นะคะสมจริงๆอ่ะแพ็กเราเนี่ยก็อาจจะเป็นแพ็กแบบเหมือนแบบอากาศมาใช่ค่ะแล้วก็สามารถทำได้สักประมาณ2ครั้งเพื่อไม่ให้แบบสามารถแบบผู้ที่อยู่อาศัยแบบ2คน3คนอะไรก็คือแบบให้ทานสักมื้อหรือ2มื้ออย่างเงี้ยค่ะใช่ก็เก็บได้นานเป็นเดือนค่ะนะฮะแล้วในเมื่อสามารถที่จะส่งออกไปตลาดเมืองนอกได้แล้วในวันนี้ที่มาร่วมจอยงานไทเฟกอะค่ะอยากได้พาร์ทเนอร์รูปแบบไหนคะอยากเป็น buyers หรือว่าเป็น importers ได้เป็น buyer ก็ได้ค่ะหรือเป็น exporter ที่แบบนำสินค้าจากไทยส่งออกอย่างนี้ก็ได้ค่ะแล้ว buyers มีแบบในใจไหมคะว่าอยากส่งให้ร้านอาหารหรือว่าโรงแรมเช่นใหญ่ๆอะไรอย่างเงี้ยก็
ยินดีได้หมดเลยได้หมดเลยค่ะร้านอาหารก็ตอนหลับค่ะ so everyone is welcome restaurant even hospitals because usually you know hospital meals they have to be very clean and very hygienic very healthy so this can be an option about the pattern as well and this one is organic is pure organic so no worries about the chemical at all ถูกต้องค่ะ this is organic rice noodle นะคะ from of course Thai rice so if you are do you want toexport it you can contact her right yeah that is at the booth M43 ก็ขอบคุณด้วยนะครับวันนี้มาแชร์ให้กับเรานะใครสนใจครับไปเยี่ยมชมได้เลยนะฮะบูธ M43 ค่ะขอบคุณมากนะคะขอบคุณค่ะอ๋อแล้วก็นะครับมี rice noodles มีอีกหนึ่งผลิตภัณฑ์ครับที่มาด้วยกันนะฮะเป็นผลิตภัณฑ์เกี่ยวกับข้าวเหมือนกันนะฮะซึ่งมาในนามของ Thai Organic Trade Association นะครับมาจากสมาคมเช่นเดียวกันนะคะมาดูกันดีกว่าว่านอกเหนือจากเมื่อสักครู่นี้ที่เรานำข้าวไปแปรรูปแล้วนะครับจริงๆแล้วในส่วนของข้าวเองเนี่ยนะฮะก็มีการส่งออกแล้วก็กระจายนะฮะไม่ว่าจะเป็นส่งออกในประเทศเนี่ยแหละส่งออกไปในพื้นที่ต่างๆนะครับแล้วก็รวมไปถึงส่งออกไปนอกประเทศด้วยเช่นเดียวกันเดี๋ยวมาดูกันว่ามีอะไรที่น่าสนใจกันบ้างสวัสดีครับเรียนเชิญตรงนี้เลยครับ Still from Thai Organic Trade Association นะคะเบื้องต้นขออนุญาตแนะนำตัวเองนิดนึงครับชื่อบุญจิลานะคะมาจากสหกรณ์กรีนเน็ตจำกัดค่ะเป็นสมาชิกของสมาคมการค้าเกษตรอินทรีย์ไทยนะคะของเราเป็นสหกรณ์นะคะซึ่งทำงานกับเกษตรกรรายย่อยทั่วประเทศกว่า800ครอบครัวนะคะสินค้าของเราเนี่ยเป็นเซอร์ติฟายออร์แกนิก 100% นะคะแล้วก็เป็นเซอร์ติฟายแฟร์เทรดด้วยนะคะซึ่งของเราเนี่ยได้ส่งออกไปทางยุโรปเป็นหลักนะคะแล้วก็เรามีสินค้าหลักเนี่ยก็คือข้าวกับตัวเม็ดมะม่วงหิมพานต์ค่ะซึ่งเราเป็น Certified Organic and Fair Trade เจ้าแรกของประเทศไทยที่ได้รับการรับรองออร์แกนิกและ Fair Trade ในเรื่องของเม็ดมะม่วงหิมพานต์ส่วนข้าวเนี่ยเราก็เป็น Certified Organic and Fair Trade เจ้าแรกในประเทศไทยเราทำมา20กว่าปีแล้วนะคะค่ะแล้วก็ตอนนี้เกษตรกรเราขยายเพิ่มขึ้นเรื่อยๆค่ะครับทีนี้ถามนิดนึงดีกว่าฟีดแบคของการส่งสินค้าไปที่ยุโรปเป็นยังไงบ้างเราส่งออกมา20ปีแล้วนะคะเพราะฉะนั้นข้าวหอมลิของเราเนี่ยเป็นที่ชื่นชอบ Jasmine Rice เป็นที่ชื่นชอบแล้วก็เป็นที่รู้จักในต่างประเทศอยู่แล้วนะคะแล้วก็จริงๆแล้วเนี่ยดีมานด์ของ Certified Organic ในยุโรปเนี่ยเพิ่มสูงขึ้นเรื่อยๆแล้วก็มีลูกค้าถามหาสินค้าอีกหลายตัวมากซึ่งจริงๆเราทางเอเชียนี่มีศักยภาพนะคะที่จะทำได้แต่ว่าต้องได้รับการสนับสนุนนะคะจากหลายส่วนงานครับค่ะเพราะฉะนั้นวันนี้สิ่งที่ยังรู้สึกว่าด้วยประสบการณ์20ปีสำหรับการส่งออกเองณวันนี้ถ้าถามว่าต้องการแรงสนับสนุนเนี่ยนะฮะกำลังมองหาในด้านไหนครับคือเราต้องการให้ภาครัฐนะคะจริงๆคือภาครัฐสนับสนุนเกษตรอินทรีย์มาค่อนข้างมากนะคะแต่ว่าเราอยากให้ทำเป็น international certified เพราะว่าการทำให้ส่งออกได้เนี่ยมันจะเพิ่มมูลค่านะคะแล้วก็เพิ่มกำลังการผลิตแล้วก็ทำให้เกษตรกรเนี่ยมีชีวิตความเป็นอยู่ที่ดีขึ้นด้วยใช่ถูกต้องนอกเหนือไปจากเม็ดเงินที่ไหลเข้ามาแล้วเนี่ยนะฮะอีกประการนึงก็คือเป็นเรื่องของการส่งเสริมการสร้างอาชีพให้กับกลุ่มของพี่น้องเกษตรกรด้วยนะครับแล้วก็แน่นอนฮะว่าเม็ดเงินก็จะไหลเข้ามาในประเทศเราความสมดุลทางการค้านะฮะมันก็จะเป็นผลต่อยอดจากธุรกิจตรงนี้นั่นเองนะครับคนจะมีคุณภาพชีวิตที่ดีขึ้นใช่ค่ะเพราะว่าการที่เราทำแฟร์เทรดเนี่ยก็คือเราทำกับเกษตรกรรายย่อยทั่วๆไปเพราะฉะนั้นเราไม่ได้เป็นเจ้าของฟาร์มเองแล้วเราเป็นสหกรณ์เนี่ยก็คือว่าเกษตรกรทุกคนมีสิทธิ์มีเสียงในการที่จะบริหารองค์กรค่ะจะมีกี่หุ้นก็ถือเป็น1เสียงค่ะนะคะเพราะฉะนั้นตรงนี้เนี่ยทางยุโรปเนี่ยให้ความสำคัญค่อนข้างมากค่ะนะคะว่าเรามีความเป็นธรรมทั้งในการเรื่องของการค้าและก็ในเรื่องของการซื้อขายกับเกษตรกรค่ะเห็นด้วยอย่างยิ่งค่ะแล้วในวันนี้เรามีสินค้าอะไรที่นำมาวางโชว์ตรงนี้คะค่ะตรงนี้นะคะก็จะเป็นเม็ดมะม่วงหิมพานต์เลยอันนี้เป็นตัวใหม่เลยที่เราเข้าไปเริ่มโดยทำกับเกษตรกรที่จังหวัดอุบลราชธานีนะคะเป็นเกษตรกรริมโขงเป็นชายขอบซึ่งอยู่เข้าไปลึกมากค่ะนะคะเป็นเกษตรกรเป็นเกษตรกรที่เราเริ่มจริงๆเราเริ่มจากโครงการฝ้ายออร์แกนิกนะคะซึ่งสมเด็จพระเทพท่านได้ไปบุกเบิกไว้แล้วก็
หลังจากนั้นเนี่ยพอเราสำเร็จเรื่องของฝ้ายออร์แกนิกเราก็มาดูว่าเกษตรกรมีพืชอะไรอยู่ในฟาร์มของเขาบ้างค่ะแล้วก็ประกอบกับว่ามีลูกค้าสนใจที่อยากจะได้เม็ดมะม่วงออร์แกนิกค่ะเราก็เลยไปส่งเสริมให้เขาทำตรงนี้เนี่ยก็ประมาณ70ครอบครัวค่ะที่อยู่ชายขอบอยู่ริมโขงค่ะค่ะ so this is organic cashew nuts it's very organic as the name said and over here นะคะตรงนี้ก็จะเป็น organic jasmine ตรงนี้ก็จะเป็น organic red อันนี้เป็นข้าวหอมมะลิ Organic, ใช่ไหมคะหอมนินไรซ์ค่ะค่ะเป็นข้าวดำค่ะ This from เชียงใหม่ from พร้าวเชียงใหม่อ๋ออันนี้จากเชียงใหม่เลยเหรอคะใช่ค่ะโอเค this is organic Thai หอมมะลิ white rice from เชียงใหม่หอมนินค่ะหอมนินหอมนินอันนี้เห็นเขียนหอมมะลิอันนี้จริงๆเป็นหอมนินอ๋อเป็นหอมนินนะคะโอเคครับหอมนินไรซ์ค่ะค่ะแล้วอันนี้ล่ะคะอันนี้เป็นข้าวแดงค่ะเป็นข้าวมะลิแดง this is red Thai หอมมะลิ riceorganic red rice red rice is come from อุบลราชธานีแอนด์ฉะเชิงเทราครับมาจากหลายจังหวัดมาจากหลายคือสมาชิกเรามีทั่วประเทศนะคะเพราะว่าการปลูกพืชแต่ละอย่างเนี่ยจะต้องไปที่เขาได้ปลูกอยู่แล้วเราก็แบบว่าแต่ละที่มีดินอะไรที่เหมาะสมกับอะไรแบบไหนใช่ค่ะฉะนั้นก็ต้องการการส่งเสริมที่สำคัญจากหน่วยงานที่เกี่ยวข้องรวมไปถึงกลุ่มของภาครัฐด้วยนะครับที่สามารถที่จะร่วมกันผลักดันสินค้าดีๆแบบนี้ของคนไทยให้เป็นที่รู้จักสู่สากลต่อไปวันนี้ต้องขอบคุณด้วยนะครับที่มาแบ่งปันข้อมูลกันขอบคุณอย่างสูงเลยค่ะขอบคุณค่ะก็ไปดูกันได้นะครับที่บูธ M43 ครับสินค้าออร์แกนิกต่างๆนะครับมาช่วยกันสนับสนุนสินค้าไทยนะคะครับผมต่อกันเลยนะฮะอยู่ในเซกเมนต์ของเรื่องราวของพรีเมียมฟู้ดกันบ้างนะพรีเมียมฟู้ดในที่นี้วันนี้เราหยิบยกผลไม้กันขึ้นมานะครับซึ่งผลไม้วันนี้นะฮะที่เราหยิบขึ้นมาด้านบนเวทีนี้นะฮะผลไม้ผักและผลไม้นะฮะวันนี้ที่หยิบยกขึ้นมาเนี่ยมีความน่าสนใจมากๆแล้วก็เป็นอะไรที่แน่นอนพูดถึงเรื่องของความเป็นประโยชน์เนี่ยนะฮะเยอะแยะมากมายวิตามินต่างๆนะครับรวมไปถึงสารต่างๆที่จะช่วยให้ร่างกายของเราเนี่ยนะต่อต้านอนุมูลอิสระได้ดียิ่งขึ้นวิตามิน A D C D ได้ครบเลยค่ะต้องนะฮะเอาล่ะเดี๋ยวเราไปเจาะลึกกันดีกว่านะฮะว่ามีรายละเอียดที่น่าสนใจยังไงนะครับ so we will moving next to the next company and I would like to invite the representative from Natural and Premium Food Company Limited ค่ะขอเชิญค่ะสวัสดีค่ะตรงกลางเลยนะคะสวัสดีค่ะ welcome on stage all right so first of all could you tell me briefly about your company background hello Natural and Premium Food Company Limited hello ครับ my name is Chanwit ค่ะคุณ Chanwit we this Natural and Premium Food the brand is NNP NNP brand yeah okay how long have you been doing the vegetable things we've been doing for 16 years 16 years already and the main market here is Thailand yes we do mainly we started with Thailand andAt the moment, we distributing to Southeast Asia. Southeast Asia. We export to many countries. So all these vegetables, do you have your own farm or you cooperate with other farms? We have our own farm, and also we work with small farmers. Okay, that's good. All over the country, many provinces. Okay, so let me ask honestly, why it have to be NNP vegetable? Because. Firstly, we use international standard of organic certification. We have it's all here is all pure organic, right? Exactly. Yes. We do USDA organic and EU certificate. Yeah. EU certificate. Oh, yes. You have it too? Yes. And if you see, I saw it. Yes. Yes. ค่ะ USDA organic นะคะแล้วก็มี EU certificate. So it's certified by both Europe and the US.Yeah. ถือว่าเป็น Thai product that is qualified at international standard ค่ะ Yeah, exactly. And also, you can ensure yourself that it's free of toxic at all. Yes. And also, no chemical. No chemicals at all? Yes. No residual. Very natural. We don't use them. Okay. We growing over 100 of organic vegetables and fruits. Right. And you can see this is us examples of the vegetable and fruits that we do.Tomatoes, broccolis, and well, talking about lettuce. The Asia market that you already export them, and you're using the air freight, right?
Yes, we use both trees, both air freight and inland. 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 Yes. Okay. Inland transportation. Yes. Mm-hmm. So, mainly, what is you looking for in this Thai freight, Anuga? What kind of partners you want? This year, we introduce our processed food, mm-hmm. which made from our vegetables. For examples, this we do soup. So we could soup? Say all here is a newly launched. I mean, yes, newly launched at this event. Oh, these are new. Yes, this is our new soups range, and we also do kimchi. Kimchi, organic kimchi. Right. Okay, kimchi. The very first kimchi, organic kimchi in Thailand. With this one, how long we can keep it? This will have shelf life over months. Over month? Months, 2 or 3 months. Also, for the audience out there, these are soup. And this is soup, right? And also, and also the sweet corn. This technology allow us to have a shelf life almost over one year. ข้าวโพดนี่เก็บได้ปีกว่าเลยเหรอคะใช่ครับ suitable for export to many countries ครับ so we looking for distributors of fresh produce and also the processed food ค่ะ and maybe perhaps hotelsBecause hotels, they use a lot of vegetables to cook meals anyway. Of course. So hotels okay too? We would be delighted to serve hotels. ค่ะถ้าเกิดโรงแรมได้ยินอยู่นะคะก็เดี๋ยวเรียนเชิญที่บูธได้นะคะบูธอยู่ตรงไหนคะ M15 ครับ M15 นะคะครับผมร้านอาหารก็ได้จริงๆโรงแรมไม่ดีเลยค่ะเพราะว่าเก็บได้นานโรงแรมจะชอบมากเลยใช่ครับก็รู้สึกว่าเริ่มมีเทรนด์ทางด้านร้านอาหารก็เริ่มจะให้ความสนใจด้านออร์แกนิกมากขึ้นครับออร์แกนิกมากขึ้นใช่แล้วฮะเพราะว่าแนวโน้มของผู้คนในศตวรรษที่21ตอนนี้ใส่ใจเรื่องของสุขภาพมากยิ่งขึ้นและผมเชื่อว่าสำหรับใครที่เริ่มต้นก่อนคุณก็จะมีโอกาสในการที่จะทำการตลาดแล้วก็เติบโตนะฮะในวงการอุตสาหกรรมอาหารไปได้ไกลกว่านะฮะเพราะฉะนั้นฝากกันไว้ด้วยนะครับจาก Natural and Premium Food จำกัดครับวันนี้ที่หยิบยกนำผลไม้ผักสดๆแล้วก็รวมไปถึงในรูปแบบใหม่ๆที่มีการแปรรูปมาให้เราได้ทำความรู้จักกันด้วยนะครับขอบพระคุณครับขอบพระคุณค่ะขอให้เจอเนื้อคู่นะคะวันนี้ค่ะค่ะเรียบร้อยแล้วนะคะกับ Organic Vegetable soIf you want to contact him, go to our Thai Fix Anuga Asia 2020 website and you'll find all lists of our partners, everybody's here, exhibitors would be on there, so check it out. All right. So moving next, ladies and gentlemen, I would like to bring you into the food service segment. And for now, I would like to invite the representative from Auckland Thailand Company Limited to come up and talk with us. Please join me welcoming...ขอเชิญเลยค่ะสวัสดีค่ะสวัสดีครับเมื่อกี้สะดุ้งนิดนึงค่ะหันไปโอ้ตู้เย็นเหมือนตู้เย็นมากเลยเหมือนตู้เย็นไหมคะค่ะสวัสดีค่ะสวัสดีรอบนะคะครับผมสวัสดีค่ะเบื้องต้นเดี๋ยวขออนุญาตให้แนะนำโอกลินไทยแลนด์นิดนึงครับค่ะค่ะโอกลินเป็นนวัตกรรมที่เปลี่ยนขยะเศษอาหารให้กลายเป็นปุ๋ยได้ภายใน1วันนะคะแล้วก็ในการเปลี่ยนเป็นปุ๋ยเนี้ยมันกลับไปเข้าสู่ลูปที่เราเรียกว่า sustainability แล้วก็เรื่องของวงจร circular economy หรือเศรษฐกิจหมุนเวียนที่ตอนนี้ภาครัฐแล้วก็ทุกๆประเทศอยากจะไปสู่สิ่งนั้นกันค่ะทีนี้เครื่องที่เราหยิบยกขึ้นมาตรงนี้ฟังก์ชันการทำงานของตัวเครื่องเองนะครับมีกรรมวิธีการทำงานด้านในยังไงบ้างฮะมันเป็นการที่เราเลี้ยงจุลินทรีย์ไว้ในเครื่องแล้วก็ให้เขาว่ากินขยะให้เราทุกวันนะคะเพียงแต่ว่าในการเลี้ยงจุลินทรีย์ของเราเนี่ยเรามีบ้านให้เขาด้วยเราไม่ต้องในการใช้งานก็คือเราแค่เปิดฝาแล้วก็เทขยะลงไปไม่ว่าจะเป็นข้าวผัดข้าวแกงก๋วยเตี๋ยวอันนี้คือมีอยู่แล้วอันนี้คือตัวปุ๋ยตัวจุลินทรีย์เป็นเชื้อที่มีอยู่แล้วที่เราต้องใส่เอาไว้ใช่คือเวลาเครื่องเนี่ยจะเริ่มการใช้งานเนี่ยจะต้องมีเชื้อใส่เข้าไปด้วยเริ่มต้นครับแล้วใส่ไว้แค่ครั้งเดียวค่ะหลังจากนั้นเขาจะอยู่ยาวกับเรา10 ปี10กว่าปีค่ะแล้วทีนี้สมมุติเวลาเรารับประทานอาหารเสร็จเป็นที่เรียบร้อยเราเทเศษอาหารลงไปในนี้ใช่จริงเหรอคะใช่ค่ะแล้วก็ปิดฝาวันรุ่งขึ้นมันก็จะเป็นแบบนี้ให้เราเห็นเหมือนเราเล่นเกมเล่นมายากลเสกได้ค่ะใช่ค่ะแล้วทีนี้ใช่ค่ะช่องที่จะเป็นปุ๋ยนะครับในนี้ก็คือเป็นปุ๋ยละแล้วเราก็ตักก็คือตรงนี้เลยอันนี้ก็คือช้อนค่ะแล้วก็ตักเขาออกมาแล้วก็ไปโรยใส่ต้นไม้ค่ะหรือว่าจะโรยใส่แปลงผักเศษอาหารนี่ต้องแค่ผักผลไม้เนื้อสัตว์เท่านั้นหรือว่ามันมีกำหนดไหมคะ
ผักผลไม้เนื้อสัตว์ได้หมดเลยได้หมดเลยเหรอคะแล้วก็กลายเป็นปุ๋ยแบบนี้เลยใช่ก็กลายเป็นปุ๋ยแบบนี้ค่ะได้หมดเลยค่ะค่ะอะไรก็ตามที่เรียกว่าได้ชื่อว่า food waste is food waste composter ตกใจค่ะ so right here up on the stage is a machine that can like eliminate food waste into the fertilizer within only 24 hour only ค่ะ this is waste disposal machine so you put a waste food in here and then for one day only it will become aFertilizers. Yeah, within 20 about 24 hours, like it will be like compost. We call it compost. Mm-hmm. So it's called this machine we call composter. So we we feed the microbes inside by food waste, just like we eat แกงเขียวหวาน maybe green curry. Like we cannot finish it. We just let the microbes eat the food, and the next day it's produced compost for us. And it will eliminate food waste.Up to 90%. So if we have about 10 kilos of food waste or five kilos of food waste, we dump into the machine. The next day, it will left only half kilos of compost for us. So the food waste is being eliminated 80 to 90% within 24 hours. Imagine if we have mountainous of food waste, if we dump the whole thing into the machine, it will gone and it only left 10%. Wow. Yeah. That I could say is awesome innovation. It's magic.So talking about the cost of this machine, about the pricing. If this is a home use model, however, we have many offices has used in the office for like, because employees also, after COVID, many people just bring food to eat at the table for social distance. So that's why the office will also use this kind of machine. This.A machine can take up to 5 kilos of food waste per day. That's the maximum. It's cost 69,000 baht. 69,000 baht. 69,000 baht. Yeah, 69,000 baht. ค่ะ ใช่ค่ะ I see. So at this Typhix event, do you have any promotion? Yes, it's, we have 4,000 baht discount. Wow. Yeah, so it's, if you book in the event in Typhix, it will be 65,000 baht until this Saturday. So how about the overseas market?The good thing is that climate change has impact more and more, and people become more aware of this problem. So most of stock exchange the company that listed they care more of this kind of thing, because stock exchange also like encouraging all the companies in the stock market to do this kind of thing that we call sustainability.And in this year, we can see many booths also promoted the brand, the company itself as sustainability business. Yeah. So everybody is going into this direction. Okay. Well, good luck with your machine. It's a very good idea. Whoever thought about it, he must be a genius, because it becomes a fertilizer. I was shocked. We sell across 40 countries around the world. If whoever interested, you can check on website, like,which country you are in, and you can contact your dealers there. Or we'll just go to your booth. Yeah, or just come to my booth. A18, Hall 3, A18. Because we get into the final list of innovative product of Typhix this year as well. That's why we have the booth that showcase the product, the awarded product here. And we also have our big booth, which is, we also show big industrial machine.The like you for use in factory, for use in restaurant, for use in hotel. In our booth is HH34 ค่ะค่ะนั่นเดี๋ยวก็ให้ท่านที่สนใจนะคะไปหาที่บูธเลยเพราะว่าเครื่องมันใหญ่ต้องไปเห็นกับตาเลยค่ะค่ะสำหรับวันนี้ขอบคุณมากนะคะขอบคุณค่ะโอเคนะฮะก็นำเครื่องที่สามารถย่อยสลายอาหา ารนะฮะแล้วก็เปลี่ยนเป็นรูปแบบของปุ๋ยที่เป็นประโยชน์นะครับรับน้ำหนักได้ถึง5กิโลเนี่ยนะฮะต่อ1วันสำหรับเครื่องไซส์นี้นะครับแล้วก็ใช้เวลาประมาณ24ชั่วโมงในการเปลี่ยนเป็นปุ๋ยนะครับเพราะฉะนั้นแล้วนี่จะทำให้ขยะจริงๆเราจะใช้คำว่าเป็นขยะที่เป็นเศษอาหารเนี่ยที่เรารับประทานเนี่ยนะฮะมันหมดไปอ่ะแล้วก็สามารถแปรรูปเป็นสิ่งที่เกิดประโยชน์นะฮะเอาไปโรยต้นไม้เอาไปอะไรต่างๆได้นะฮะนี่เป็นไอเดียที่ผมว่าเจ๋งจริงๆมากค่ะนะครับผมนี่ก็เป็นไอเดียที่เราหยิบยกมาเป็นไฮไลท์ไอเดียนะครับในช่วงเช้าวันนี้สำหรับในเซสชั่นของ Top Innovative Product นะฮะ and
This one is totally the highlight of the top innovative product that we brought for you this morning. ค่ะและสำหรับในเซสชั่นหน้านะคะเราจะไปดู Spotlight on Exhibitors นะคะกับอีก6บริษัทในช่วงหน้าค่ะสำหรับตอนนี้เราขออนุญาตพักเวทีกันก่อน So for now we're going to take a break from the stage but stay tuned because in 30 minutes we'll see you on Spotlight on Exhibitors at this stage สำหรับตอนนี้ขอบคุณค่ะขอบคุณครับ